네, 안녕하세요. 천놈입니다. 오늘은 이제 제가 스페아를 타러 왔는데, 굉장히 지금 당황스럽습니다. 스페아 장비가 지금 완전 옛날 구형, 이게 제 모델명은 모르겠는데, 삼성 거 굉장히 오래된 장비, 공투 장비입니다.
자, 요렇게 기초 터프하기를 끝냈습니다. 조금 있다가 이제 레미콘 오면 공구리 칠 겁니다. 목수분 일하고 계십니다. 네, 5톤에 굴삭기를 싣고 차거지로 갑니다. 차거지로 오늘 하루도 이렇게 마무리 잘 했는 것 같습니다. 스페어 장비를 몇 번 타보진 않아서 솔직히 아직도 많이 긴장됩니다. 그래서 오늘 또 무사히 사고 없이 이렇게 마무리할 수 있음에 감사드립니다. 많은 시청 부탁드리겠습니다. 네, 사장님 안녕하세요. 오늘 그 2년 경력차 굴삭기 스페어 기사 2년 경력됐는데 오늘 스페어 불러주셔서 감사하고요. 사장님 오늘 뭐 솔직한 평가 혹시 어떻게 되시나요? 예. 하여튼 오늘 뭐 수고 하시더라고요. 열심히 하는 모습에 하여튼 젊은 사람이 하는 거 보고, 예. 하여튼, 열심히 하는 거 보고 괜찮다. 하여튼 조금 더 이제 열심히 하면은 좋은 기사가 될 것 같습니다. 예, 알겠습니다. 감사합니다. 예.